have the anointing? మీలో ఎంత మందికి అభిషేకం ఉంది? How many of you have the anointing? ఎంత మంది అభిషేకము కలిగి ఉన్నారు? Come on, we are more than 120 here. మనం ఇక్కడ 120 మంది కంటే ఎక్కువ మంది ఉన్నాం ఇక్కడ. This much is enough for the transformation of entire Andhra and Telangana in Jesus name. ఇంత మంది చాలు యేసు నామములో ఆంధ్ర తెలంగాణ అంతా కూడా మార్చబడడానికి. In the name of Jesus. యేసు నామములో. In the name of Jesus. యేసు నామములో. From this moment onwards this conference is changing. ఈ క్షణము మొదలుకొని ఈ కాన్ఫరెన్స్ యొక్క రూపు మారిపోతుంది. And in the name of Jesus. యేసు నామములో. The glory cloud is here. మహిమ మేఘం ఇక్కడ ఉంది. Unknowingly God is changing you. మీకు తెలియకుండానే ఆయన మిమ్మల్ని మారుస్తున్నాడు. You are going to speak unknown tongues that you never spoke before. మునుపెన్నడూ మీరు మాట్లాడనటువంటి కృత భాషలు మీరు మాట్లాడబోతా ఉన్నారు. You are going to see great dreams and vision that you have never experienced before. మునుపెన్నడూ మీరు అనుభవించినటువంటి గొప్ప దర్శనములను కలలను మీరు చూడబోతా ఉన్నారు. And this powerful measure of the message of treasuries are going to open before you. మీ కొరకు బలమైనటువంటి సందేశాల యొక్క ధన నిధులు తెరవబడబోతా ఉన్నాయి. Unless that people are coming to and joining in our churches. Anuhyanga meeru aalochinchinaatundi vyaktulu vachi mee oka sahavasamlo cherchabadabotha unnaru. What are the things that been eaten by the locusts and the crickets are going to restore by sevenfold from today onwards in Jesus name. Ee roju modalukoni gongari pulguri ivanni kuda tinivesinaatundi aa panta anni kuda meeku samakurchabadabotha unna Yesu naamamulo. Oh in Jesus name. Yesu naamamulo. The anointing is going to break every yoke in Jesus name. Prati kaadini Yesu నామములో అభిషేకము విరగొట్టబోతా ఉంది. ఐ ప్రొఫెసై షిఫ్ట్ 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 వర్షిప్ టు యువర్ చర్చ్. మీ యొక్క సంఘాలలో ఆరాధన క్రమాలు షిఫ్ట్ గా కావడం నేను ప్రవచిస్తా ఉన్నాను. ఫ్రమ్ ఎర్లీ మార్నింగ్ టిల్ డాన్ యు ఆర్ గోయింగ్ టు హావ్ ఎ డిఫరెంట్ కైండ్ ఆఫ్ వర్షిప్ ఇన్ యువర్ చర్చెస్. ఉదయకాలము మొదలుకొని సాయంకాలము వరకు మీ యొక్క మందిరాలలో వివిధ రకాల ఆరాధనలు జరగబోతా ఉన్నాయి. వన్ ఆఫ్టర్ వన్ సర్వీస్ పీపుల్ ఆర్ గోయింగ్ టు బి గెట్ క్యూ టు గెట్ యువర్ స్క్యూస్ ఇన్సైడ్. ఒక ఆరాధన ముగించక ముందే మరొక ఆరాధనలోకి రావడానికి ప్రజలందరూ కూడా లైన్లు కట్టి నిలబడబోతా ఉన్నారు. Come on, touch 3 people and say several service in Sunday. ముగ్గురిని ముట్టి చెప్పండి, ఒక ఆదివారంలో అనేక ఆరాధనలు జరగబోతున్నాయని చెప్పండి. One Sunday several service. ఒక ఆదివారంలో అనేక ఆరాధనలు జరగబోతా ఉన్నాయి. Sisters, touch 4 people and say 4 people and say. నలుగురిని ముట్టి చెప్పండి సోదరులారా. One service, one Sunday several services. ఒక ఆదివారము అనేక ఆరాధనలు. In Jesus name. యేసు నామములో. In Jesus name. యేసు నామములో. Several services. అనేక ఆరాధనలు. Several worship leaders. అనేక మంది ఆరాధన ఆరాధకులు. సెవెరల్ కోయర్స్. అనేక మంది గాయక బృందములు. సెవెరల్ సపోర్టర్స్. ఎంతో మంది సహకారులు. లెట్ ద స్ట్రీట్ లెట్ ద ట్రాఫిక్ బి జామ్ ఇన్ జీసస్ నేమ్. యేసు నామములో వీధుల్లో ట్రాఫిక్ అంతా కూడా జామ్ అయిపోవును గాక. Oh, let the police came and say that, oh, the church is here. That is why the traffic is there. Police andaru kuda ikkada sangam undi kabatti inda traffic undani var anali. Because the anointing is attracting the crowd. Endukante abhishekame jana samuhamunu aakarshistundi. The countenance of the church is going to change. Sangam yokka rooprekhalu muka kavelikalu maaribotha unnai. The nature of the ministry is going to change. Seva yokka paddhati vidhanamu maaribothundi. New doors are going to be opened. Nutana dwaralu teravabadabothunnai. You are going to be a busy pastor in Jesus name. యేసు నామములో చాలా బిజీగా ఉండే పాస్టర్ గా మీరు మారబోతా ఉన్నారు. Unrecognizably God is going to change you. అనూహ్యంగా దేవుడు మిమ్మల్ని మారబోతా ఉన్నాడు. ఎవరు గుర్తుపట్టనంతగా మిమ్మల్ని మార్చబోతా ఉన్నాడు. Come on, your family is going to change. మీ కుటుంబం మారబోతా ఉంది. Your kids are going to be changed. మీ పిల్లలు మారబోతా ఉన్నారు. I prophesy acceleration, acceleration, acceleration in Jesus name. యేసు నామములో మీ జీవితానికి వేగవంతమైనటువంటి వేగమును నేను ప్రవచిస్తా ఉన్నాను. Not even single day cannot be a wasted day for your life. మీ జీవితంలో ఒక్క దినము కూడా వృధా కావడానికి వీల్లేదు. బట్ యు ఆర్ గోయింగ్ టు రన్ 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 లైక్ ఎ హార్వెస్ట్ మెషిన్. కానీ మీరు కోత కోసేటువంటి ఒక గొప్ప పనికరముగా మీరు పరిగెత్తబోతా ఉన్నారు. యు ఆర్ లైక్ ఎ బుల్డోజర్ టియరింగ్ డౌన్ ఎవరీ వర్క్స్ ఆఫ్ ద డెవిల్. అపవాది యొక్క ప్రతి క్రియను కూడా కూలదోస్తున్నటువంటి ఒక పెద్ద బుల్డోజర్ గా మీరు మారబోతా ఉన్నారు. సో ద హోలీ స్పిరిట్ ఇస్ టెల్లింగ్ యు. పరిశుద్ధాత్ముడు మీతో చెప్తున్నాడు. యు ఆర్ గోయింగ్ టు టియర్ డౌన్ ఎవరీ క్యాంప్ ఆఫ్ ద ఎనిమీ ఇన్ జీసస్ నేమ్. యేసు నామములో అపవాది యొక్క ప్రతి దండును మీరు కూల్చివేయబోతా ఉన్నారు. ఓ యు ఆర్ రషింగ్ టువర్డ్స్ ద క్యాంప్ ఆఫ్ ద ఎనిమీ. అపవాది యొక్క దండు వైపు మీరు దూసుకొని వెళ్తున్నారు. సమ్ పీపుల్ ఆర్ ఫీలింగ్ ద ఫైర్. మీలో కొంతమంది అగ్నిని అనుభవిస్తా ఉన్నారు. ఇప్పుడే ఫీలింగ్ ద ఫైర్. అగ్నిని అనుభవిస్తున్నారు. కమ్ ఆన్, సమ్ పీపుల్ ఆర్ ఫీలింగ్ ద ఫైర్. కొంతమంది అగ్నిని అనుభవిస్తా ఉన్నారు. సమ్ పీపుల్ ఆర్ ఫీలింగ్ ద ఫైర్. మీలో కొందరు అగ్నిని అనుభవిస్తున్నారు. ఓ లెట్ ద ఫైర్ ఫాల్ ఓవర్ దిస్ ప్లేస్. ఈ స్థలములో అగ్ని కుమ్మరింపబడును గాక. లెట్ ద ఫైర్ ఫాల్ ఓవర్ దిస్ ప్లేస్. ఈ స్థలములో అగ్ని కుమ్మరింపబడును గాక. Rejoice.
Rejoice in the presence of God. దేవుని సన్నిధిలో ఆనందించండి. Rejoice in the presence of God. దేవుని సన్నిధిలో ఆనందించండి. Open your mouth and rejoice in the presence of God. నోట్లు తెరిచి ప్రభు సన్నిధిలో ఆనందించండి. If you have challenge, మీరు సవాళ్లను ఎదుర్కొంటున్నట్లయితే, God has the solution. దేవుని యొద్ద పరిష్కారం ఉంది. If you have a problem, మీకు ఒక సమస్య ఉంటే, God has a miracle. దేవుని యొద్ద ఒక అద్భుతం ఉంది. Your miracle is going to break every problems in Jesus' name. ప్రతి సమస్యను మీ యొక్క అద్భుతము విరగొట్టబోతోంది యేసు నామములో. Because our God is a solution maker. ఎందుకంటె మన దేవుడు పరిష్కారమును అందించువాడై ఉన్నాడు. Amen. Amen. Touch three people and say, next year same time I won't be here. I won't be in this level. ముగ్గురిని ముట్టి చెప్పండి, వచ్చే సంవత్సరం ఈ సమయానికి నేను ఈ స్థాయిలో ఉండనని చెప్పండి. Next year same time I won't be in this level. వచ్చే సంవత్సరము ఈ సమయానికి ఈ స్థాయిలో నేను ఉండను. Hallelujah. Hallelujah. Which class you are studying? Which class you are studying? Which class you are studying? ఏ క్లాస్ నువ్వు? Fifth class. Fifth. Oh, next year he will be in the sixth. వచ్చే సంవత్సరం ఆయన sixth class లో ఉంటాడు. So like that, that's a prophetic symbol. అది ప్రవచనాత్మకమైనటువంటి చిహ్నం. Now he is in the fifth. ఇప్పుడు ఆయన fifth class లో ఉన్నాడు. Next year same time he will be in the sixth. వచ్చే సంవత్సరము ఇదే సమయానికి sixth class లో ఉంటాడు. In the name of Jesus. యేసు నామములో. Next year same time. వచ్చే సంవత్సరం ఇదే సమయానికి. You will be in another level. మీరు ఒక ఉన్నత స్థాయిలో ఉండబోతున్నారు. You will be in another level. మీరు వేరే స్థాయిలో ఉండబోతా ఉన్నారు. You will be in another level. వేరే స్థాయిలో ఉండబో గాలి గద్దలను పక్షిరాజులను ఒక నూతన స్థాయికి చేరుస్తా ఉంది. All other pakshis are fearing about wind. వేరే పక్షులన్నీ కూడా గాలి వీచినప్పుడు భయపడతా ఉంటాయి. పక్షిరాజులు లవ్ ద విండ్. కానీ పక్షిరాజు మాత్రము గాలి వీచినప్పుడు దానికి చాలా సంతోషం వేస్తుంది. So in the name of Jesus. కాబట్టి యేసు నామములో. So sometimes the problems are elevating us. కొన్నిసార్లు సమస్యలు మనకు హెచ్చింపును తీసుకొస్తాయి. Oh, the problems are elevating us. సమస్యలు మనల్ని ఉన్నత స్థితిలోకి తీసుకొని వెళ్తుంది. My wind is coming. నా గాలి వస్తుంది. My wind is coming. నా గాలి వస్తుంది. Job will say, Job. యోబు అంటాడు. Job will say, యోబ్ అంటాడు. A tornado from nowhere came and blow on my house and the house collapsed and I lost my children. ఊహించినటువంటి రీతిలో ఒక పెద్ద తుఫాను వచ్చి నా గాలిని కొట్టి నా ఇంటిని కొట్టింది, నా ఇల్లు కూలిపోయింది అంటాడు. Oh, that's the first wind of Job. యోబు యొక్క మొదటి గాలి అది. Oh, Job first wind totally turmoil him. మొదటి గాలి యోబు జీవితంలో సంభవించిన మొదటి గాలి తనను మొత్తం కలవరపరిచింది. But Job, కానీ యోబు, I'm so like about the second wind. ఆయన ఏమంటున్నాడు, నేను రెండవ గాలి కొర కూడా ఎదురు చూస్తా ఉన్నాను అంటున్నాడు. Came down in the whirlpool. దేవుడు ఒక సుడిగాలి సుడిగాలిలో ఆయన దిగి వచ్చాడు. God came down in the whirlpool. దేవుడు సుడిగాలిలో దిగి వచ్చాడు. God can came in any form. దేవుడు ఏ రూపంలోనైనా కూడా దిగి రావచ్చు. God can came in the dew or rain. ఆయన వర్షము మంచులాగా రావచ్చు. But God said, no, I'm going to visit Job in the wind, in the form of a wind. అని దేవుడు ఏమన్నాడంటే, నేను యోబును ఒక గాలి రూపంలో దర్శిస్తాను అని చెప్పాడు. Because one wind turmoiled him. ఎందుకంటే ఒక గాలి తన జీవితాన్ని పాడు చేసేసింది. Now the next wind raise him up. ఇప్పుడు ఈ రెండవ గాలి తనను కట్టబోతోంది, తనను లేపబోతోంది. Hallelujah. Hallelujah. One wind turmoiled him. ఒక గాలి తనను కల
కలవర పరిచింది, కదిలించేసింది. Let the next winter raise him up. కానీ ఈ రెండవ గాలి తనను లేపబోతా ఉంది. Give high five to your neighbor and say, my wind is coming. మీ పక్క వారికి హై ఫైవ్ చెప్పండి, నా గాలి వస్తుందని చెప్పండి. My wind is coming. నా గాలి వస్తుంది.